అరుణ్ సాంగ్స్ ప్లే చేయరా. ఓకే వద్దులే, ఐ విల్ కనెక్ట్ టు మై డివైస్, ఐ విల్ ప్లే ఫ్రమ్ మై ఫోన్. చూడు ఎలా జోష్ వస్తుందో. Why is she calling now? Hey, take the freaking call. No, I won't. ఏదో ఫిట్టింగ్ ఉంటుంది. If you won't, then I will. హలో హలో, ఏంటి నా మీద కోపమా? సారీ చెప్పాను కదా, హఠా మాట్లాడా డియర్. నువ్వు మాట్లాడకపోతే నేను ఫోన్ పెట్టను. సరే నువ్వు ఫోన్ పెట్టే, కమింగ్ హోమ్ లేట్. ఈ రోజు కూడా లేట్కి వస్తారా? ఈ రోజు కూడా అంటే లాస్ట్ టైం లేట్గా వచ్చినప్పుడు డైనోసార్స్ ఉండేది. ఈ రోజు మన మ్యారేజ్ యానివర్సరీ అని కూడా గుర్తులేదా నీకు? Fucking I'm dead man. పర్లేదులే, విష్ యూ వెరీ హ్యాపీ యానివర్సరీ డార్లింగ్. Thank you. You too. ఈ రోజు నీకు ఒక స్పెషల్ నైట్ ప్లాన్ చేశాను. ఎక్కడున్నా ఇమీడియట్ గా వచ్చాయి. ఏమో అంత స్పెషల్ ప్లాన్. అది సర్ప్రైజ్. పర్లేదు, ప్రియా బాగానే భయం పెట్టింది. అంత ఇంత కాదు, యానివర్సరీ మర్చిపోయేంత. ఎందుకురా అంత భయము? భయం కాదురా, దడ. అరుణ్, ఎక్కడైనా పెళ్ళాలి హస్బెండ్స్తో. కోపం వస్తే కబడ్డీ ఆడతారు, బోర్ కొడితే బిలియర్డ్స్ ఆడతారు. కానీ ప్రియకి నా మీద మూడు వచ్చినప్పుడల్లా BDSM ఆడుతుందిరా. వాట్? BDSM? యు మీన్ రోల్ ప్లే? హౌ ఎక్సైటింగ్. ఎక్సైటింగ్గా తొక్క. ఎప్పుడు ఐమ్ ఆన్ ద రిసీవింగ్ ఎండ్. తను ఓనర్ అయితే నేను టెనెంట్ అంట, తను డ్రైవర్ అయితే నేను క్లీనర్ అంట, తను మేడం అయితే నేను మేడ్ అంట, లాయర్ అయితే నేను ప్లేడర్ అంట, రైతు అయితే నేను పంట్ అంట, కోడ్ అయితే నేను పెంట్ అంట. సో దట్ మస్ట్ బి ఫన్ కదా. ఆయన ప్రియ అంత వైల్డ్ అని నేను ఎప్పుడు అనుకోలే. దేవుడి మీద ఒట్రా, నేను కూడా అస్సలు అనుకోలేదు. బయటకు మైల్డ్గా ఉండేవాళ్ళు లోపల ఎంత వైల్డ్గా ఉంటారో పెళ్ళి అయికే తెలిసింది. లాస్ట్ వీకెండ్ తను డాక్టర్. నువ్వు పేషెంటా? పిచ్చి కుక్క కరిస్తే 2 ఇంజక్షన్లతో పోతుంది. ముద్దులు పెడుతూనే ఆల్మోస్ట్ 30 సార్లు ఇంజక్షన్ వేసింది. అదేమని అడిగితే ఆ మాత్రం రొమాంటిక్గా లేకపోతే బోర్ కొడుతుందట. యా కేసీ ఎక్కడున్నావు? ఆన్ ద వే. ఓకే, అలానే గెట్ అ పోలీస్ షర్ట్ అండ్ లాఠీ. ఏ ఈరోజు పోలీసేనా? అవును, నేను ఇన్స్పెక్టర్, నువ్వు దొంగ. సెల్ లోపల సీన్. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.